পরিবহন মালিক শ্রমিক অকলর বৈঠকর বাদে বাস ভাড়া বাড়ানি অইছে করি কইছইন বিআরটিএর চেয়ারম্যান নূর মোহাম্মদ মজুমদারে। সোমবার থাকি নয়া ভাড়া লওয়া অইবো। ই সিদ্ধান্তর বাদে পরিবহন ধর্মঘট ভাঙ্গিয়া সিলেট সহকারে হারা দেশো বাস চলা আরম্ভ অইছে। বৈঠকো লওয়া সিদ্ধান্ত মতে প্রতি কিলোমিটারে ভাড়া অইবো 1 টেকা 80 পয়সা, আর ঢাকা আর চিটাগাং টাউনো প্রতি কিলোমিটারো বাড়ি অইছে 2 টেকা 15 পয়সা। আইজ রবিবার বিয়াল 5টার সময় শেষ অইছে বিআরটিএ আর পরিবহন মালিক শ্রমিক অকলর লম্বা বৈঠক। বৈঠক বাদে বিআরটিএর চেয়ারম্যান নূর মোহাম্মদ মজুমদারে ভাড়া বাড়ানির খবর দিছইন। তাইন কইছইন, সোমবার থাকি নয়া ভাড়া লওয়া অইবো। এর লাগি আইজউ সরকারি হুকুমর চিঠি জারি অইবো। তাইন আরো কইছইন, সিএনজি বাস আর মিনিবাসর ভাড়া বাড়তো নায়। গেছে বুধবার আখতা করি ডিজেল আর কেরাসিন তেলর দাম 65 টেকা থাকি বাড়িয়া 80 টেকা করার হুকুম দিছইন সরকারে। এর বাদে শুক্রবার থাকি বাস ভাড়া বাড়ানির দাবি লইয়া হারা দেশো ধর্মঘট ডাকা অয়। এর লগে ডিজেলর দাম কমানি আর নাইলে ভাড়া বাড়ানির দাবি লইয়া ধর্মঘটো এক অইছইন মালটানা গাড়ির মালিক শ্রমিক অকল। আর গেছে কাইল শনিবার থাকি আরম্ভ অইছে লঞ্চ স্টিমারর ধর্মঘট। আইজ রবিবার তেলে চলা বাসর ভাড়া বাড়ানির বাদে ধর্মঘট ভাঙছে পরিবহন মালিক সমিতি, কিন্তু মালটানা গাড়ি আর লঞ্চ স্টিমারর ধর্মঘট অখনো রইছে।